చాలామంది చూస్తుంటారు. రీసెంట్‌గా న్యూస్‌లో మధ్యప్రదేశ్‌లో ఒక దగ్గు సిరప్ తాగడం వల్ల ఎంతోమంది పిల్లలు చనిపోయారు. ఎందుకు అంటే ఆ దగ్గు సిరప్‌లో ఒక కంటామినెంట్ విషపూరితమైన పదార్థం ఎక్కువ మోతాదులో ఉండి అది తాగడం వల్ల కిడ్నీలు పాడైపోయి చనిపోయారు. మనం చాలాసార్లు ఏం చేస్తామంటే, ఇప్పుడు నేను ఓపీలో చూస్తుంటాను. వచ్చి కొంచెం దగ్గుంది, దగ్గు సిరప్ ఏమైనా రాసిస్తారా? జలుబుంది, జలుబుకి ఏమైనా ఇస్తారా? తలనొప్పి ఉంది, తలనొప్పికి ఏమైనా టాబ్లెట్ ఇస్తారా? ఇట్లా అడుగుతారు. అలాగే షాప్స్‌కి, మెడికల్ షాప్స్‌కి వెళ్ళి కూడా దగ్గు సిరప్ ఒకటి ఇవ్వండి, ఏదో ఒకటి అడుగుతారనమాట. ఈ ఇబ్బంది ఉంది, ఇది ఇవ్వండి అని. మామూలుగా ఇప్పుడు దగ్గుంది అంటే మనం ట్రీట్మెంట్ ఇవ్వాల్సింది ఎందుకు దగ్గు వచ్చింది అని. అదేమైనా ఇన్ఫెక్షన్ ఉందా? అది దానంతట అదే తగ్గిపోయి ఇన్ఫెక్షన్ అనుకోండి, 4-5 రోజులు వెయిట్ చేస్తే అదే తగ్గిపోద్ది. మరి మనం దగ్గు సిరప్లు ఎప్పుడు వాడాలి అంటే, ఇన్ఫెక్షన్ మనం తగ్గట్లేదు, ఎంతకీ నిద్రపోవట్లేదు, విపరీతమైన దగ్గుండడం వల్ల గొంతు నొప్పి విపరీతంగా వస్తుంది అంటే తట్టుకోలేకపోతున్నారు అంటే అప్పుడు మనం దగ్గుకి సిరప్ అనేది ఇస్తాం. ఇప్పుడు తలనొప్పి కన్నా, జలుబు కన్నా, దేనికైనా కానీ కొన్ని వాటంతట అవే తగ్గిపోతాయి. కొన్నిటికి మెడిసిన్స్ అనేది అవసరం. సో మెడిసిన్ అనేది ఎప్పుడు అవసరమో, ఎప్పుడు తప్పదో అప్పుడే వాడుకోవాలి. మేము చదువుకునేటప్పుడు ఒక హిప్పోక్రటిస్ ఓత్ అని ఉండిద్ది అనమాట, ఫస్ట్లో తీసుకుంటాం. దాంట్లో మాకు చెప్పేది ఏంటి అంటే, ఫస్ట్ ఏ పేషెంట్కి మీరు హాని చేయకండి అని. అంటే మంచి చేస్తారో లేదో తెలియదు కానీ హాని చేయొద్దు అని. ఎందుకంటే మెడిసిన్స్ అనేవి కరెక్ట్గా వాడితే అది మెడిసిన్ అవుద్ది, తప్పుగా వాడితే అదే మనకి ఇబ్బంది కలిగించింది కాబట్టి. సో మనం షాపులకి వెళ్ళి కొద్దిపాటి దగ్గుంటేనే సిరప్లు తాగేయడం, కొద్దిపాటి జలుబు ఉంటేనే టాబ్లెట్లు మింగేయడం, ఇట్లాంటివి చేయకూడదు. కొన్ని వాటంతట అవే తగ్గిపోతాయి, నాకు వెంటనే తగ్గిపోవాలి, ఒక ఇంజెక్షన్ వేయండి అని చాలామంది వేయించుకుంటారు. అట్లాంటి పనులు మనం చేయకూడదు.